두류공원 도보 300m, 올수리된 복층 주택입니다. 8m 골목 사거리 코너, 앞쪽으로 차량 2대 주차 가능한 점, 이 위치에서는 큰 장점. 대지 약 44평, 건물 약 55평 규모, 1층은 전세 임차인 거주 중, 2, 3층은 복층 구조입니다. 내부 외부 계단 다 사용 가능, 공간 활용이 좋고 2층은 방 둘 욕실 둘, 남양 안방 구조로 채광도 좋습니다. 3층은 방과 욕실, 소형 주방, 그리고 이 집의 하이라이트, 넓고 트인 옥상 공간까지. 두류공원 생활권, 구조 잘 빠진 올수리 복층 주택이 궁금하시면 제목 아래 더보기에서 확인하세요.